오늘 하루가 이렇게 흘러갑니다. 누군가는 웃으며 하루를 마무리하고 또 누군가는 조용히 한숨을 내쉬며 이 밤을 맞이하겠지요. 바다는 늘 그 자리에 있지만 그 안의 파도는 단 한순간도 같은 모습을 하지 않습니다. 우리의 하루도 그렇습니다. 비슷하게 시작된 날들이지만 어느 날은 유난히 길고 또 어떤 날은 이유 없이 짧게 느껴지죠. 이 시간 달빛이 바다 위로 길게 내려앉습니다. 멀리서 들려오는 파도 소리는 오늘 하루의 이야기 같습니다. 조용히 밀려와 마음을 두드리고 잠시 머물렀다가 다시 흘러가죠. 그 반복 속에서 우리는 하루를 정리합니다. 누군가에게는 평범한 하루였을지도 모릅니다. 하지만 당신에겐 쉽지 않은 하루였을 수도 있습니다. 그럼에도 이렇게 하루의 끝에 서 있는 당신, 그 사실만으로도 이미 충분히 잘 해내고 있습니다. 사람들은 늘 내일을 걱정합니다. 내일은 더 나을까? 혹시 또 실수하지 않을까? 하지만 파도는 내일을 걱정하지 않습니다. 그저 오늘의 리듬에 따라 움직일 뿐이지요. 그 단순함 속에 묘한 평화가 숨어 있습니다. 지금 이 순간 당신은 아무것도 하지 않아도 괜찮습니다. 그저 이 소리를 들으며 오늘 하루의 무게를 천천히 내려놓으세요. 당신의 어깨에 남아있는 피로가 파도에 실려 조금씩 멀어집니다. 달빛이 바다 위를 천천히 흘러갑니다. 그 빛이 파도 위에서 반짝이다가 사라지는 모습은 마치 하루의 기억 같아요. 오늘의 일들도 그렇게 사라질 겁니다. 하지만 그 안에 남은 감정의 온도만은 당신의 마음속에 잔잔히 남겠지요. 이제 잠시 눈을 감아보세요. 오늘 있었던 일들이 떠오르나요? 기쁜 일, 아쉬운 일, 그리고 조금은 외로운 순간들. 그 모든 것을 그대로 두세요. 잡으려 하지 말고 억지로 밀어내지도 말고요. 파도가 그렇게 하듯 그저 밀려오면 받아들이고 물러가면 보내주면 됩니다. 삶은 언제나 그렇게 흘러가니까요. 이 밤 세상은 잠들었지만 당신의 마음은 깨어 있습니다. 그 마음에 조용히 다가오는 파도의 숨결, 그게 바로 오늘의 마지막 위로입니다. 이제 숨을 한번 깊게 들이마셔 보세요. 바다의 공기가 폐 끝까지 스며듭니다. 그리고 천천히 내쉬며 오늘을 놓아주세요. 당신은 오늘도 충분히 잘 살아냈습니다. 오늘 하루도 버티느라 힘들었죠. 괜찮아요. 누구나 그런 날이 있습니다. 의욕이 나지 않았던 아침, 억지로 웃어야 했던 순간, 그리고 아무 일도 없는데 마음이 유난히 무거웠던 저녁. 그런 날은 꼭 파도 같습니다. 잠잠하다가도 갑자기 마음 한켠이 크게 일렁이죠. 별일 아닌 일에도 가슴이 쿵 내려앉고 스스로 이유를 몰라 더 힘이 듭니다. 당신만 그런 게 아닙니다. 모두가 그렇게 보이지 않는 마음의 파도를 건너며 살아갑니다. 파도는 멀리서부터 달려와 해변에 부딪힙니다. 그 소리가 세상 모든 사람의 숨소리처럼 들리기도 하지요. 누구나 그 파도에 부딪히며 조금씩 달아가고 또 그 속에서 조금씩 단단해집니다. 삶이란 결국 그 부딪힘의 연속입니다. 어떤 파도는 살짝 발끝만 적시고 가지만 어떤 파도는 가슴까지 덮쳐버립니다. 그럴 땐 그저 바다를 탓하지 말고 파도를 받아들이세요. 그게 우리의 마음이 살아있는 증거니까요. 때로는 별것 아닌 한마디가 마음에 오래 남습니다. 그 말이 칼처럼 날카로워서가 아니라 이미 마음이 지쳐 있었기 때문이죠. 지친 마음은
아주 작은 일에도 쉽게 흔들립니다. 하지만 괜찮습니다. 흔들린다는 건 아직 따뜻한 마음이 남아있다는 뜻이에요. 무감각해지는 것보다 아픈 게 낫습니다. 그건 아직 당신이 사람답게 살아있다는 증거니까요. 누군가는 말하겠죠. 괜히 예민하게 굴지 말라고. 시간이 지나면 괜찮아질 거야. 그 말들이 틀린 건 아니지만 그때의 당신에게는 그저 한마디 힘들었지. 그렇게 단 한마디의 공감이 어떤 사람에겐 구명줄이 됩니다. 당신도 그런 위로를 한 번쯤 받았을 거예요. 그리고 언젠가는 누군가에게 그렇게 따뜻한 사람이 될 겁니다. 삶은 언제나 예측할 수 없습니다. 오늘의 평온이 내일의 폭풍으로 바뀌기도 하고 어제의 슬픔이 내일의 희망으로 바뀌기도 합니다. 그 모든 변화 속에서도 우리가 놓지 말아야 할 것은 스스로를 향한 연민과 이해입니다. 오늘은 괜찮지 않았지만 그래도 잘 버텼다. 이 한마디면 충분합니다. 파도는 오늘도 멈추지 않고 밀려옵니다. 때로는 거칠게, 때로는 부드럽게. 하지만 어떤 파도도 영원히 머무르지 않습니다. 당신의 슬픔도 언젠가는 잔잔한 물결로 변할 겁니다. 지금 이 순간 당신의 마음이 조금 흔들리고 있다면 그건 다시 살아가려는 마음의 신호입니다. 파도는 늘 그랬듯 다시 잔잔해질 겁니다. 그리고 당신의 마음도 결국 그와 같을 겁니다. 파도는 부서지지만 사라지지 않습니다. 그건 단지 형태를 바꾸어 다시 돌아올 뿐이죠. 삶도 그렇습니다. 무너지고 흔들리고 다시 일어나는 그 반복 속에 우리는 조금씩 성장합니다. 지금 이 순간 당신의 마음에도 부서진 파도가 있겠지요. 아픈 기억, 지나간 후회, 혹은 말하지 못한 진심. 그 모든 것이 바람처럼 밀려와 가슴 어딘가를 두드립니다. 하지만 그 파도가 당신을 부수기 위해 오는 게 아닙니다. 그건 당신을 다시 깨우기 위해 오는 겁니다. 우리는 종종 멈춤을 두려워합니다. 멈춘다는 건 뒤처진다는 뜻처럼 느껴지죠. 하지만 진짜 멈춤은 방향을 잃지 않기 위한 시간입니다. 파도도 밀려왔다가 반드시 한 번은 멈춥니다. 그 잠깐의 정적이 있기에 다음 물결은 더 멀리 나아갈 수 있죠. 인생도 다르지 않습니다. 가끔은 서두르지 말고 그저 지금의 고요를 느껴보세요. 그 속에서만 들리는 소리가 있습니다. 그건 당신의 마음이 내는 진짜 목소리입니다. 괜찮아. 이제는 조금 쉬어도 돼. 그 말을 스스로에게 해주세요. 누구에게도 보여주지 못한 불안, 아무렇지 않은 척하느라 눌러놓은 감정들. 이제는 다 괜찮다고 그렇게 말해주세요. 세상은 늘 소음을 만듭니다. 더 잘해야 한다. 더 가져야 한다. 더 늦지 말아야 한다. 하지만 파도는 경쟁하지 않습니다. 그저 자기의 속도로 밀려왔다. 돌아갑니다. 비교하지 않고 억지로 머물지 않죠. 당신의 삶도 그렇게 흘러가면 좋겠습니다. 어떤 순간엔 빨라지고 어떤 순간엔 느려져도 괜찮습니다. 중요한 건 속도가 아니라 방향입니다. 지금 이 고요함 속에서 당신의 방향을 천천히 떠올려 보세요. 바람에 흔들리더라도 결국 당신은 당신의 바다로 돌아갑니다. 누구나 자신을 잃어버리는 순간이 있습니다. 하지만 진정한 깨달음은 그 잃어버린 자신을 다시 발견하는 과정에서 옵니다. 그건 거창한 변화가 아닙니다. 그저 지금 이대로의 나도 괜찮다. 그 사실을 받아들이는 것. 당신은 이미 충분합니다.
부족하지도 늦지도 않았습니다. 파도가 다시 밀려오듯 삶도 언젠가 다시 밝아질 겁니다. 지금은 아무것도 하지 않아도 됩니다. 이 고요 속에서 당신의 마음이 조금이라도 쉬어가길 바랍니다. 파도는 여전히 움직이지만 그 중심은 언제나 고요합니다. 당신의 마음도 그렇게 흔들리면서도 중심을 잃지 않기를. 괜찮아요. 오늘도 잘 해냈어요. 비록 세상은 몰라도 당신의 하루는 분명 쉽지 않았을 겁니다. 누군가를 위해 참고 누군가의 말에 상처받고도 그냥 웃으며 넘겼죠. 그건 약해서가 아니라 끝까지 따뜻하게 남아있으려는 당신의 선택이었습니다. 이 세상은 언제나 빠르게 돌아가지만 그 속에서도 당신은 하루를 묵묵히 견뎌냈습니다. 그 사실 하나만으로도 충분히 존경받을 이유가 됩니다. 사람은 누구나 자신을 돌보는 일에 서툽니다. 다른 사람의 슬픔엔 쉽게 마음을 내주지만 자기 자신의 슬픔엔 유난히 인색하죠. 오늘만큼은 그 역할을 바꿔봅시다. 세상 모두에게 건네던 그 따뜻한 말을 이제는 당신 자신에게 해주세요. 괜찮아. 정말 수고했어. 그 한마디면 충분합니다. 위로는 멀리 있는 것이 아닙니다. 스스로에게 건네는 가장 단순한 말 속에 세상의 모든 따뜻함이 숨어 있습니다. 가끔은 잘하고 싶은 마음이 우리 자신을 더 힘들게 만들기도 합니다. 완벽하려 애쓰지 않아도 괜찮아요. 조금 느려도 잠시 멈춰도 그건 역시 당신의 리듬입니다. 바다는 결코 모든 파도를 받아들이지 않습니다. 하지만 흘러오는 물결을 거부하지도 않지요. 그저 있는 그대로 품고 보내줄 뿐입니다. 우리의 마음도 그랬으면 합니다. 억지로 붙잡지 말고 그냥 흘러가게 두세요. 그게 진짜 위로의 시작입니다. 이 밤 당신은 혼자가 아닙니다. 이 소리를 듣고 있는 바로 지금 어딘가에서도 또 다른 누군가가 자신의 하루를 마무리하고 있을 겁니다. 모두가 다 다른 모습으로 살아가지만 서로의 마음은 그리 다르지 않습니다. 우리는 모두 누군가에게는 작지만 확실한 위로가 될 수 있는 존재입니다. 당신이 오늘 견뎌낸 시간들이 누군가에게는 내일을 버틸 힘이 되어줄지도 모릅니다. 이제 눈을 감고 조용히 숨을 들이마셔 보세요. 바다의 공기가 마음속까지 스며듭니다. 그리고 내쉬며 오늘의 무게를 천천히 내려놓습니다. 당신은 오늘도 충분히 아름답습니다. 누구에게 보여주지 않아도, 세상이 알아주지 않아도 당신의 존재는 그 자체로 의미가 있습니다. 이 밤의 파도는 당신을 감싸 안으며 속삭입니다. 괜찮아. 이제 정말 쉬어도 돼. 밤이 깊어갈수록 파도 소리는 더 부드러워집니다. 이제 바람도 잦아들고 하늘은 서서히 푸른 빛을 머금기 시작합니다. 긴 어둠의 시간을 지나 새벽이 찾아왔습니다. 세상이 잠들어 있는 동안에도 바다는 단 한순간도 멈추지 않았습니다. 보이지 않는 곳에서 조용히 숨쉬며 새로운 하루를 준비했죠. 우리의 삶도 그렇습니다. 겉으로는 멈춰 있는 것 같아도 그 안에서는 언제나 무언가가 조금씩 자라나고 있습니다. 상처는 아물고 마음은 단단해지고 희미하지만 분명한 빛이 다시 떠오릅니다. 이제 눈을 감으세요. 내일의 파도는 또 다른 이야기를 데려올 거예요. 오늘의 걱정은 바다에 흘려보내고 새로운 바람과 함께 다가올 아침을 맞이하세요. 당신이 지금 이 순간 아무 말 없이 숨을 고르고 있다는 사실만으로도 이미 충분히 새로운 시작을 준비하고 있습니다.
삶은 그렇게 조용히 다시 움직이기 시작합니다. 어둠이 지나가야 빛이 오듯 고요의 시간은 늘 새벽을 품고 있습니다. 지금 이 순간의 평화가 당신의 내일을 밝히는 작은 등불이 되길 바랍니다. 세상이 완전히 깨어나기 전에 이 짧은 시간, 그 고요함 속에서 당신의 마음도 새벽처럼 맑아지길 바랍니다. 이제 모든 파도는 잦아들고 당신의 마음은 고요 속으로 스며듭니다. 오늘의 마지막 숨결이 바다로 흘러갑니다. 그리고 새로운 하루가 시작됩니다.